हाई फ्रेंड्स, वेलकम बैक टू मई चैनल। अंदर एला उन्नारंडी? बहुत चाल बहुत बहुत मनस्फूर्ति को अंदर की हैप्पी रिपब्लिक डे अंडी। पिल्ल ने चूसते रोजलते चुनाव जंडवंद्रम वे रोज मुं रोजे इंक यूनफाम अल्ला विंडेकन तेल विंडेको पक्क पेको इंक मैदा के रेत मैदा के इंक पुवल दंपकोनी इंक अल्ली पेटे मल्ल गोर्र पेंटन चत की काल की पेको रेप पोदे लेचि रेडी अल्लीवाल आलोचन तो इंक रेडी अटेकन पोदे ले स्नम चुस्को तल स्ना इंक रेडी अच्छे इंक स्कूल के अतम पोन तरह इला ऊरंत चुटूर तिप्तन ऊर इंक तिप्तर चपेते इंक तुंदर हेल्पतो सतोष तो होनी ऊर सगम तिगे इंक काल नोपलते बनम एंटे ऊर मस्त उ चाल उन्न मध्य वे ओखोसारे सारे मोतम रउंड मोतम ऊरंत तिगेन मेम चलते डैलपूर स्कूल अन्ट मस्त अनिपिस्तुंडे अप्पटि रोजुलु अयिते चाला बागुंटुंडे अप्पटि मट्टुकु अट्ला अनिपिस्तुंदि कानी इप्पुडु आ रोजुलु गडिचिपोयिनाय कदा इप्पुडु आ रोजुलु गुर्तुकोस्तेने अयिते चाला मंचिगा अनिपिस्तदि अन्नमाट नाकैते इंका पिल्ललनि चूस्तुंटे अट्लाने चूडालनि अनिपिस्तुंदि इंका मा पापनि अयिते एं चेसिंदंटे स्कूल दग्गर नुंचि रागाने इंका मम्मी नाकु वैट् कलर् फ्राक् कावालि खच्चितंगा अनेसि अन्नदि एंदुकु तल्लि अंटे स्कूल्लो तीसुकरम्मन्नारु अनि चेप्पिंदन्नमाट सरे अनि चेप्पि इंका कोंदामो अंटे इंका एमनिपिस्तुंदंटे नाकु ओक आलोचन वच्चिंदन्नमाट कोंट इप्पुडु 500 कावालि मल्लि ओकटे रोजुकि वेसुकुंटदामे ओक रोजु लेदु रूम सारे तरह दी ब्लैक कलर फ्राक फ्राकलैसे इंक नी आलोचे एम चेसाटे बीरवा इप्नो वैट कलर शारी अच्छे खाली उन्मा दी कटे इंक सर अच्छे आलोचे एम चेसा इंक फ्राक सारी आ शारी इंक नीन कटेसन फ्राक कटे इंक स्टिचिंग अच्छे स्टार्ट कटिंग वीडियो अच्छे चूपे कदा इंक स्टिचिंग अच्छे स्टार्ट इंक स्टिचिंग से तरह इंका लुक् चाला बहुत नाकते मस्त अन्न दी रबर बैंड इंका मल्ल वैट कलर दी अभी मैचिंग उदाने लबर बैंड कुटेसा मिगलन क्लाथ तो दीनक ड्रेस हाँ लुक् बागन नैन चाल वर्क मन को टाइम लेकम फास्ट कटको फास्ट फास्ट कुटेसन अंके कटिंग वीडियो अच्छे चूपे अच्छे नैन फ्राक कटे मुझे నా దగ్గర లైనింగ్ లేదేమో అనేసి అనుకున్నానన్నమాట ఇంకా తర్వాత నేను అన్నిటికి వెతికి చూస్తే అయితే లైనింగ్ అయితే మ్యాచింగ్ దొరికింది ఇక్కడ ఎక్కువ వరకు అయితే మ్యాచింగ్ అయితే లైనింగ్ సేమ్ దొరికాయన్నమాట ఒకవేళ దొరికినా గాని కూడా ఏదో ఒక కొన్ని కలర్స్ మాత్రమే దొరుకుతాయి ఒకవేళ దొరకకపోతే మాత్రం మళ్ళీ మేచలు పోవాలన్నమాట ఒకవేళ లైనింగ్ లేనట్టయితే ఇంకా తప్పదు ఇంకా డ్రెస్ తీసుకుదామో అన్న ఆలోచన ఉండన్నమాట ఇంకా తర్వాత చూస్తే అయితే నా దగ్గరనే లైనింగ్ ఉందన్నమాట ఇంకా సరే ఉంది కదా అని చెప్పైతే ఇంకా నేనైతే ఇంకా డ్రెస్ అయితే కుడుతున్నానన్నమాట డ్రెస్ అయితే చాలా మంచిగా అనిపిస్తుందన్నమాట క్లాత్ అయితే చాలా మెత్తగా ఉంది ఇంకా మా పాప कंफर्ट फील कदाइए इंक ने ड्रेस कुटेन बाबा अच्छे बेड़ो इधर बैठर एंकं फ्राक आम कदा इंक फ्राक एटी कावाले आम इंक बाबन आड़पन फ्राक का फ्राक इपने कलते नीन स्पीड स्पीड कुटेना अंके वीडियो स्पीड चूपना कदा ఇంకా ఈ ఫ్రాక్ అయితే మినిమం మనం బయట కొనుక్కుంటే ఎంత ఉంటది 500 ఖచ్చితంగా ఉంటది మళ్ళా ఫ్రాక్ క్లాత్ కూడా అంత మంచి ఉండది ఈ సారీ క్లాత్ చాలా మెత్తగా ఉందన్నమాట పిల్లలకైతే చాలా కంఫర్ట్ గా ఫీల్ అవుతారు నేనైతే ఇట్లా కాటన్ క్లాత్ ఏమీ వేయలేదన్నమాట లైనింగ్ అయితే పాలిస్టర్ వేసిన హ్యాండ్స్ అయితే ఇట్లా పెట్టినన్నమాట కింద బోర్డర్ వస్తది కదా థ్రెడ్ వర్క్ వచ్చిందన్నమాట కింద బోర్డర్ కి అయితే మొత్తం సారీ మొత్తం కూడా ప్లేన్ వచ్చింది అది థ్రెడ్ వర్క్ మళ్ళీ తోటైతే వైట్ కలర్ దాంతోటి ఇట్లా థ్రెడ్ వర్క్ ఇచ్చి చూసారు కదా మీరు కూడా అయితే మంచి इला मुंटे मेत कंफर्ट इंक सर अच्छे इंक हाँ अच्छे फस्ट पड़ हाँ कटा पेद कटा तरह लुक् उमोनी मल्ले इंक पाप बक् आम बक पिक मंच उतल प्लेन का मल्ल उंटे बहुत मल्ल चला कटेसन इला कटे इला कुटेना का ड्रेस हाँ लुक् चाल बनते मस्त अ కుర్తుంటే కూడా ఫాస్ట్ ఫాస్ట్ గా అనిపిస్తుంది కాకపోతే కుట్టేటప్పుడు కొంచెం క్లాత్ అయితే అక్కడిక్కడ జారిపోతా ఉంది మా పాప ఏం చేస్తుందంటే ఒకవేళ కాకపోతే మాత్రం ఖచ్చితంగా కొత్త ఫ్రాక్ ఇప్పియాలి మమ్మీ ఎట్లకెళ్ళి చేసి కుట్టేసే అన్నది సరే అని చెప్పి అయితే ఇంకా అప్పటికప్పుడే వచ్చి అప్పటికప్పుడే కావాలంటే ఏడైతుంది అనేసి అయితే ఇంకా నేను అన్నానన్నమాట అంటే నాకేం తెలియదు ఒకవేళ కాకపోతే మాత్రం కొత్త ఫ్రాక్ ఇప్పియాల్సిందే అనేసి అన్నదన్నమాట సరే తీ ఇంకా ఏం చేసాం ఇది గుట్టకపోతే మాత్రం ఫ్రాక్ ఖచ్చితంగా ఇప్పిమంటది కదా అని చెప్పి అయితే నేనైతే ఇంకా ఫాస్ట్ గానే అయితే రెడీ చేసేస్తున్నాను అన్నమాట ఫ్రాక్ని అయితే ఇంకా ఫ్రాక్ అయితే కుట్టిన తర్వాతనైతే చాలా బాగా అనిపిస్తుంది అన్నమాట నాకు ఇంకా డ్రెస్ కైతే హ్యాండ్స్ తోటి లుక్ చాలా బాగా వచ్చింది చూసానికైతే మస్తు అనిపిస్తుంది అన్నమాట
మీ ఇంట్లో కూడా చిన్న పిల్లలు గిట్లనే ఉంటారా? మా ఇంట్లో కూడా మా పిల్లని అయితే ఏదైనా కావాలంటే మాత్రం ఖచ్చితంగా కావాలనే ఏడుస్తుంది అనమాట. ఒకవేళ లేదు అంటే మాత్రం అస్సలు ఒప్పుకోదు, ఏడుస్తూనే ఉంటుంది ఒకటే తీరుగా. ఇక నేను కింద కుచ్చులు అయితే ఎట్లా పెట్టిందంటే మొత్తము ఇట్లా కుచ్చులు కుచ్చులు అయితే పెట్టకుండా ఏం చేసిన అంటే పెద్ద కుట్టు పెట్టేస్తే ఇట్లా కుట్టేసుకున్నాను అనమాట. కుట్టేసుకుని వెనకాల నుంచి అయితే చేతితోటి అయితే గుంజుతున్నాను అనమాట. ఎందుకు అట్లా గుంజుతున్నాను అంటే కొంచెం కుట్టు దూరం దూరం వస్తుంది, ఇట్లా మనము దగ్గరికి అనుకుంటే మంచి నీట్గా వస్తుంది అని చెప్పి అయితే నేను పెద్ద కుట్టు పెట్టుకొని ఇట్లా ఒక దారం తీసుకొని ఇట్లా గుంజుతున్నాను అనమాట చేతితోటి. అట్లా చేసేదంటే పిల్లల ఫ్రాక్లకి కొంచెం బాగుంటుంది, కుచ్చులు అనేది దగ్గర దగ్గరకు వస్తాయి కదా. ఎక్కువ క్లాత్ లేనప్పుడు ఇట్లా కుట్టుకుంటే కొంచెం లుక్ అనేది చాలా బాగుంది అనమాట. ఏ ఫ్రాక్ అయినా కానీ కూడా ఇంకా క్లాత్ ఎక్కువ ఏం లేదనమాట. దీనికి ఏంటంటే హాఫ్ శారీ వరకు అయితే ప్లెయినే వచ్చింది అనమాట, కింద బార్డర్ ఏం రాలేదు. అంటే మనం ఇట్లా చెక్కుడు దిక్కుంటుంది కదా, అది ఎక్కువ ప్లెయిన్ క్లాత్ వచ్చింది. ఆ ప్లెయిన్ క్లాత్ మొత్తం కూడా తీసేసరికి ఇంకా శారీ అయితే కొంచెమే వచ్చింది అనమాట. ఇంకా సరే అని చెప్పి నేను ఏం చేసిన అంటే మళ్ళీ కొంగు సైడ్ ఏమైంది బూటీస్ ఎక్కువ వచ్చినాయి, ఇంకా మధ్యలోనే ఇంకా బూటీస్ తక్కువ వచ్చినాయి అనమాట. ఇంకా అది ఇది కలిపి కుడదామా అంటే బాగుండదు అని చెప్పి అయితే ఏం చేసిన అంటే ఇంకా బూటీస్ ఎక్కువ వచ్చినాయి పక్కకి తీసేసిన, బూటీస్ తక్కువ వచ్చినాయి మాత్రమే తీసుకున్నాను అనమాట ఈ ఫ్రాక్కి. అందుకే ఫ్రాక్ గేర్ కూడా కొంచెం తక్కువనే వచ్చింది అనమాట. ఆల్మోస్ట్ సగం శారీ అయితే ఇంకా వెళ్ళిపోయింది, ఒకటి సగం అయితే కొంచెం ప్లెయిన్ వచ్చింది, కొంచెం బూటీస్ ఎక్కువ వచ్చినాయి అని చెప్పి అయితే నేను సగం శారీ మొత్తం తీసి అయితే పక్కకు పెట్టేసిన. సగం శారీతోటే ఫ్రాక్ కుట్టినాయి కాబట్టి ఇంకా లుక్ అయితే బాగొచ్చింది. కాకపోతే ఇంకా కొంచెం క్లాత్ ఎక్కువ ఉన్నట్టయితే గేర్ అయితే ఇంకా చాలా బాగుంటుంది అనమాట. గేర్ ఎక్కువ వస్తున్నాయి ఏదైనా కానీ కూడా లుక్ ఉంటుంది కదా పిల్లలకైతే. ఇంకా రెండు కూడా నేను లైనింగ్ మెయిన్ పీస్ రెండు కూడా సేమ్ అదే విధంగా చేసుకొని అయితే ఇంకా మళ్ళీ రెండు కూడా జాయింట్ చేస్తున్నాను అనమాట. ఇట్లా చేసిన లుక్ అయితే చాలా బాగుంటుంది. ఇంకా నెట్ క్లాత్లకు అయితే ఇంకా చాలా బాగుంటుంది అనమాట. ఇంకా క్లాత్ తక్కువ ఉన్నప్పుడు కూడా ఇట్లా అడ్జస్ట్ చేసుకుంటూ కుట్టుకోవచ్చు మనము. ఇంకా క్లాత్ తక్కువ ఉన్న దానికి కుచ్చులు మనం చేతుడు పెడితే అంత బాగుంటుంది కదా. ఇట్లా పెద్ద కుట్టు పెట్టుకొని ఇట్లా మనం దగ్గర గుంజినట్టయితే లుక్ మస్తు ఉంటుంది అనమాట. చిన్న చిన్నగా ఆడదాన్ని కుచ్చులు వచ్చినట్టు ఉంటుంది. ఇంకా క్లాత్ తక్కువ ఉన్నా కానీ కూడా మనకు అడ్జస్ట్ అయిపోతుంది అనమాట. కాకపోతే కొంచెం చూసుకొని కుట్టుకోవాలి, కొంచెం టైం ఎక్కువ పడుతుంది మనకు. లైనింగ్ పీసు మెయిన్ పీసు జాయిన్ చేసేటప్పుడు కూడా క్లాత్ ఇటువైపు రాకుండా ఉండేటట్టుగా నీట్గా చూసుకొని కుట్టుకోవాలి. ఇప్పుడు నేనైతే ఇంకా బాడీకి అయితే జాయిన్ చేసేస్తున్నా అవి రెండు కూడా, బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ రెండు కూడా జాయిన్ చేసిన తర్వాత లాస్ట్ ఫినిషింగ్ అయితే మీకు చూపిస్తా. ఫ్రాక్ అయితే చాలా బాగుంది. ఇంకా దీనికైతే రబ్బర్ బ్యాండ్ కూడా తయారు చేసిన చూడండి. రబ్బర్ బ్యాండ్ అయితే రెడీ చేసినా నెక్స్ట్ వీడియోలో మీతో అయితే ఎక్స్ప్లెయిన్ చేద్దాము అనేసి అనుకుంటున్నాను అనమాట. ఈజీ మనం ఇట్లాంటి వాటితోటి సైడ్ బిజినెస్ కూడా చేసుకోవచ్చు. దాంట్లో మధ్యలో ఒక స్టోన్ పెడితే లుక్ అయితే చాలా బాగుంది అనమాట. చూడండి లాస్ట్ ఫైనల్ లుక్ అయితే ఫ్రాక్ అయితే ఇట్లా వచ్చిందనమాట. ఇంకా నాడలు కూడా పెట్టేసాను అనమాట. ఫ్రాక్ అయితే లుక్ హ్యాండ్స్ తోట వచ్చింది కదా, నాకైతే చాలా బాగా అనిపిస్తుంది అనమాట హ్యాండ్స్ తోట అయితే. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.